పురుషులు అనేక రకరకాల కఫ సమస్యలతో బాధపడుతూ ఉన్నారని మీకు మాటి మాటికి చాలామందికి చెబుతూ ఉన్నాం. కానీ చాలామంది అంటానే ఉంటారు, అని లాగుతూ ఉంటారు, ఎప్పుడు అని ఊసేస్తూ ఉంటారు. ఇంట్లో ఉన్నంతసేపు పొద్దున రాత్రి ఎప్పుడూ ముక్కు నలుపుకుంటూ ముక్కుని పీకి పాకాన పెట్టి చిత్తూనే ఉంటారు. దరిద్రం, అసహ్యం. చూసేవాళ్ళు కూడా రోత పుట్టుద్ది. ఏదో ఎప్పుడన్నా ఒకసారి జలుబు రోగం వస్తే పర్వాలేదు, చల్లటి గాల్లో ఎక్కడ తిరిగి వచ్చాడు, లేకపోతే వానలో తడిచాడు, జలుబు పుట్టింది అనుకోవచ్చు. ఎండాకాలం లేదు, వానాకాలం లేదు, చలికాలం లేదు, ఎప్పుడు జలుబు రోగము పట్టి పీడిస్తూ ఉంటుంది. గోళీలు మింగుతూ ఉంటాడు, ఊపిరాడి సావదు, రకరకాల బాధలతో అలమటిస్తూ ఉంటాడే గాని అయ్యో ఫలానా టీవీలో మంచి మార్గం, ఇంట్లో మార్గం సులభమని చెబుతున్నారే, చేద్దాం, బాగుపడదాం, హాయిగా ఆరోగ్యాన్ని కాపాడుకుందాం అని ప్రయత్నం చేయడే. ఏమి చిత్రం ఇది! ఇంత అశ్రద్ధ ఎందుకు మనిషికి? చిన్నదానికి కూడా ఎందుకు పరుల మీద ఆధారపడేటువంటి ఆ పరదాస్యపు బుద్ధిని మనం ఎందుకు పెంచుకుంటున్నాం? నీవు అంత చేతగాని వాడివా? అంత కనీస ఆహార పరిజ్ఞానం కూడా నీకు లేదా? పెద్ద పెద్ద డిగ్రీలు ఉన్నాయిగా, ఎందుకు ఆ డిగ్రీలు? నీ జలుబుని కూడా నీవు తగ్గించుకోలేనప్పుడు నీ చదువు వ్యర్థమో? ప్రతి చిన్నదానికి గంటల తరబడిపోయి ఆసుపత్రుల్లో క్యూలలో నిలబడి అవసరమున్నా లేకపోయినా అనవసరమైనటువంటి పరీక్షలు చేయించుకుని వేల రూపాయలు ఖర్చు పెట్టి అనవసరమైన మందులు మింగుతూ ఒక రోగానికి ఇంకో రోగం తెచ్చుకోవడం, ఇది తెలివా? ఇది చదువు యొక్క ఫలితమా? ఇది జ్ఞానమా? ఇది మానవుడు ఆచరించవలసినటువంటి కార్యక్రమమా? మానవుడు అనగా మనిషి, ఆ మనిషి అనగా బుద్ధి, ఉత్తమమైనటువంటి బుద్ధిని పొందినవాడు మాత్రమే మానవుడవుతాడు. కానీ అలాంటి పరిస్థితి వాళ్ళ లేదు. ఈ చిన్న విషయాన్ని చూడండి, ఎంత సులభంగా అద్భుతంగా ఇంట్లో మార్గం ఉందో, దాన్ని ఎలా ఆచరించి ఈ సమస్యను సంపూర్ణంగా పరిష్కరించుకున్నారో అనుభవం విన్న తర్వాతైనా మీరు మారండి. నా పేరు వీరభద్రం అండి, రిటైర్డ్ సీనియర్ ఆడిటర్ని. నేను ప్రశాంతినగర్ ఖమ్మంలో ఉంటున్నానండి. మా ఇంట్లో జలుబు లాంటిది ఎవరికి వచ్చినా కూడా, మేము కూడా వచ్చినా కూడా, దానికి గురువు గారు చెప్పిన 10 మిరియాలు, 10 తులసి దళాలు, అంగళం అల్లం ముక్క, వీటన్నిటిని కచ్చాపచ్చాగా దంచి ఒక గ్లాసు నీళ్లు పోసి అర గ్లాసు కషాయంగా మరిగించి ఆ కషాయాన్ని తాగిన తర్వాత 1 గంట వరకు స్నానం చేయొద్దు, ఎలాంటి ఆహారం తీసుకోకుండా ఉండటం వలన ఇలా ఒక ఉదయం సాయంత్రం చేసి ఒక 2-3 రోజులనే జలుబు మొత్తం తగ్గిందండి. ఇట్లాంటి కార్యక్రమాలు తెలియజేసిన పండిత వేల్చూరు గురువు గారికి, విశ్వనాథం గారికి మరియు శర్మ గారికి నా కృతజ్ఞతలు తెలియజేసుకుంటున్నానండి. అలాగే ఇలాంటివి ప్రసారం చేసిన మా టీవీ వారికి కూడా నా హృదయపూర్వక కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. విన్నారు కదా, ఒక్క 10 తులసి ఆకులు ఎక్కడున్నాయి? ఇంట్లో ఉన్నాయి. 5 మిరియాలు వంటింట్లో ఉన్నాయి. ఒక 2 గ్రాములు అల్లం ముక్క, అది వంట ఇంటిలోనే ఉంది. ఈ 3 కొంచెం చెత్తగొట్టు, ఒక గిన్నెలో పడి అందులో 2 కప్పులు నీళ్లు పోయి చిన్న మంట మీద 1 కప్పు కషాయం మిగిలే వరకు మరగబెట్టు. మంచి గుమ్మలాడుతూ చాలా సువాసనగా ఉంటుంది. దించి వడపోయి కప్పు కషాయం తయారయ్యింది. ఈ కప్పు కషాయంలో 1 చెంచా కండ చక్కెర అంటే పటిక బెల్లం పొడి అందులో కలిపి పరగడుపున పొద్దున్నే ఏమీ తినక ముందు, స్నానము కూడా చేయక ముందు చక్కగా నువ్వు ఎంత వేడి తాగగలవో అంత వేడి కొంచెం తాగాలి. ఇది తాగిన తర్వాత 1 గంట వరకు స్నానము చేయకూడదు, మరే పదార్థం తాగకూడదు, తినకూడదు. ఇంతే కథ. సమస్య ఎక్కువగా ఉన్న వాళ్ళు సాయంత్రం పూట కూడా తీసుకోవచ్చు. ఇంతే వాళ్ళు చేసింది. ఇప్పుడు చెప్పింది మీకు ఇది. దీని వలన ఎన్నో సంవత్సరాల నుంచి వాళ్ళని వేధించి వేపుకు తిన్నటువంటి ఈ జలుబు రోగము సంపూర్ణముగా సమాప్తమైపోయిందని ఆ పెద్ద మనిషి తన యొక్క అనుభవాన్ని పెద్ద మనసుతో మీకు అందించారు కదా. మరి దీన్ని స్వీకరించరా? చేయలేరా? కష్టమా? ఒక్క 5 నిమిషాల పని, 5 నిమిషాల కష్టంతో సంపూర్ణ జీవితానికి రక్షణ, సుఖము, సంతోషము నీ చెంత ఉన్నది.
నీ కష్టముతో మాత్రమే నీకు సుఖము కలుగుతున్నది. పరుల కష్టముతో నీకు సుఖము రాదు. పరుల మీద ఆధారపడకో, నీ కాళ్ల మీద నీవు ఆధారపడు. ఎంత సులభమైనటువంటి యోగం ఇది. ఇలాంటివి ఎన్ని ఉన్నాయి మన ఇంట్లో. శతకోటి యోగాలు మీకు చెప్పాను. సొంటి బెల్లం, సొంటి కరక్కాయ బెల్లం లేకపోతే సొంటి 50 గ్రాములు, కరక్కాయ 50 గ్రాములు, బెల్లం 100 గ్రాములు కలిపి దంచి ముద్ద చేసి అంతంత ముద్ద తిను. 5 గ్రాముల ముద్ద, దుమ్ము లేచిపోతుంది. జలుబు కానీ, దగ్గు కానీ, దమ్ము రోగము, ఆస్తమా ఇట్లాంటి రోగాలు మొత్తం నాశనం అయిపోతాయి. కఫం ఎప్పుడైతే అణిగి మణిగి సమస్థితికి చేరుతుందో రోగం ఎక్కడి నుంచి వస్తుంది నీకు? వాతం, పిత్తం, కఫం 3 సమస్థాయికి వచ్చేస్తుంది. సొంటి వల్ల, కరక్కాయ వల్ల, బెల్లం వల్ల. ఇట్లా ఎన్నో మార్గాలు కళ్ళ ముందు ఉన్నాయి. కానీ మనలో అశ్రద్ధ నిండుగా ఉండటం వల్ల నష్టపోతూ ఉన్నాం. అలాంటి అశ్రద్ధను మీరు విడిచిపెట్టి ప్రత్యక్షంగా చెప్పేటువంటి అనుభవాలను నమ్మలేకపోతే వాళ్ళు ఇచ్చిన చిరునామాకు వెళ్ళి వాళ్ళను చూసి వాళ్ళతో మాట్లాడి నిజమా అబద్ధమా అని మీరు కనుక్కొని మీరు వాడాలని, బాగుపడాలని, ఆ తర్వాత మీరు మళ్ళీ ఇతరులకు ప్రచారం చేయాలని మీ అందరినీ కోరుతూ మరికొన్ని నిమిషాల్లో మనం ఒక అద్భుతమైన ఆహార ఔషధాన్ని మనం తయారు చేసి చూద్దాం. సిద్ధంగా ఉండండి.